వాటర్ తెగిపోయింది, చెట్టు కట్ట తెగిపోయే అవకాశం ఉంది, వెళ్ళిపోండి. తెగిపోయింది, అందరూ దయచేసి వెళ్ళిపోండి, ఊళ్ళో వదిలేసి వెళ్ళిపోండి. దయచేసి చెప్పేది వినండి, మాకు సహకరించండి. అందరూ బయలుదేరండి, మీ విలువైన వస్తువులు డాక్యుమెంట్లు తీసుకొని బయలుదేరి వెళ్ళిపోండి. అందరూ మీ వాళ్ళ సమాచారం, మీ బంధువులకి బంధువర్గాలకి అందరూ సమాచారం తెలియపరచండి. దయచేసి సహకరించండి. కట్ట దిగడం లీక్ అయింది, కట్ట డ్యామేజ్ అయింది, రాయలసీమ కట్ట డ్యామేజ్ అయింది. సౌండ్ కూడా వస్తుంది సార్, బాగానే వస్తుంది. అప్పుడు అంత లేదు, అంత లేదు, అదిగా బాగా వస్తుంది. అప్పుడు అంత లేదు, మనం వచ్చిన అంత లేదు. ఉండరు మచ్చా రోడ్లో బండి